హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు నేను మీకు డిఎఫ్ఆర్ మినీ పోర్టబుల్ వాషింగ్ మెషిన్ 4.5 kg దాని అన్బాక్సింగ్ చూపిస్తాను. సో అదనమాట బాక్స్. దీన్ని అమెజాన్లో పర్చేజ్ చేశాను. 3,250 ఉందన్నమాట ప్రైస్. సో అది అన్బాక్సింగ్ చేసి చూపిస్తాను ఇప్పుడు. సో బాక్స్ అదనమాట. 1 బకెట్ కన్నా కొంచెం హైట్ ఉందన్నమాట. 4.5 kg మనం బట్టల్ని వాష్ చేసుకోవచ్చు. సో ఇప్పుడు మీకు ఇది అన్బాక్సింగ్ చేసి చూపిస్తాను. వాళ్ళు ఏమేమి ఇచ్చారనేది మొత్తం ఓపెన్ చేస్తున్నాను. ఫస్ట్ బాక్స్ ఓపెన్ చేసేసాను. సో లోపల ఇన్సైడ్ మినీ వాషింగ్ మెషిన్ అని ఇంకొక బాక్స్ ఉందన్నమాట. వాళ్ళు ప్రోడక్ట్ సేఫ్టీ కోసం డ్యామేజ్ లేకుండా ఉండటానికి ఇంకో బాక్స్ పెట్టారు పైన. లోపల ఒరిజినల్ బాక్స్ అనమాట. మినీ వాషింగ్ మెషిన్ అని చెప్పేసి ఉంది, పేరు రాసేసి. దాన్ని ఓపెన్ చేస్తాను ఇప్పుడు. అది ఓపెన్ చేసేసి ప్రోడక్ట్ ఎలా ఉందో చూద్దాము ఇప్పుడు. సో ఓపెన్ చేస్తున్నాను. అదో చూడండి, థర్మోపోల్ షీట్స్ పెట్టేసి మధ్యలో నీట్గా పెట్టారు, ఎటువంటి డ్యామేజ్ కాకుండా ట్రాన్స్పోర్ట్లో. సో ఓకే, అదంతా సో ఇప్పుడు యూజర్ మాన్యువల్ అనమాట. యూజర్ మాన్యువల్ డిస్క్రిప్షన్ అని చెప్పేసి ఉంది. యూజర్ మాన్యువల్ ఇచ్చారనమాట. మనం ఎలా ఏంటి అనేది దాన్ని ఆపరేట్ చేయాలి వాషింగ్ మెషిన్ని తెలుసుకోవడం కోసం. అలా యూజర్ మాన్యువల్ చదువుకొని దాన్ని బట్టి మనం ఎలా ఆపరేట్ చేయాలనేది తెలుసుకోవచ్చు. సో అదొకటి ఇచ్చారు, ఓన్లీ 1 పేజ్ ఇచ్చారు అంతే. సో ఇప్పుడు నెక్స్ట్ మనం వారంటీ కార్డు కూడా దానిలోనే అనమాట. వారంటీ 6 months ఇచ్చారు. అది ఓకే. ఇప్పుడు అది థర్మోపోల్ షీట్ బయటకు తీసాను. సో అదండి వాషింగ్ మెషిన్. అది కూడా ఇప్పుడు ప్లాస్టిక్తో తయారు చేశారు పూర్తిగా బాడీ అంతా. ఇప్పుడు అది బయటికి తీసి చూపిస్తాను. అది బయటికి తీస్తాను. సో ఇదండి బయటికి తీసాను. సో ఆ ఫ్రంట్లో అలా ప్లాస్టర్ వేసి ఉందన్నమాట. మినీ వాషింగ్ మెషిన్ అని చెప్పేసి, యాక్టివ్ వాష్ మెషిన్ అని చెప్పేసి రాసింది. ఇది బాడీ మొత్తం ప్లాస్టిక్తో డిజైన్ చేసింది. ఇన్సైడ్ డ్రయర్ బాస్కెట్ కూడా ఇచ్చారు ఆల్రెడీ. సో వెనకాల వైర్ అనమాట, బ్యాక్ సైడ్ వైర్ ఇవ్వడం జరిగింది. అక్కడ డైమెన్షన్స్, అది సింగిల్ బాస్కెట్ వాషింగ్ మెషిన్ అని చెప్పేసి ఇచ్చారు. దాని మోడల్ నంబరు అవి ఇవ్వడం జరిగింది. రన్నింగ్ ప్రాసెస్, వాటేజీ, కరెంటు అవి ఇవ్వడం జరిగింది. సో అది వచ్చేసి అవుట్లెట్ పైప్ అనమాట. అంటే డ్రైన్ వాటర్ అంతా, డస్ట్ వాటర్ అంతా అది కింద పడేసేస్తే వాషింగ్ మెషిన్ లోపల వాటర్ అంతా పోతుందన్నమాట బయటికి. సో ఇది పూర్తిగా ప్లాస్టిక్తో తయారు చేసింది బాడీ మొత్తం. సో అదనమాట. ఇప్పుడు పైన చూద్దాము. పైన అదండి అలా ఉంది. 2 knobs ఇచ్చారు. ఒకటి ఇన్లెట్ పైపు, వాటర్ లోపలికి పంపించడానికి అని చెప్పేసి ఇన్లెట్ పైప్ యాడ్ చేసేసి వాటర్ పంపించాలి. సో అది మినిట్స్ అనమాట. టైమింగ్ ఇచ్చారు. 3, 6, 9, 12, 15 టైమింగ్స్ ఇచ్చారు. ప్రోగ్రామ్ వచ్చేసి ఆఫ్, వాష్, స్పిన్ అనే మాత్రమే ఇచ్చారు. సో ఇప్పుడు అది ఓపెన్ చేసేసి లోపల ఇంకేమేమి ఉన్నాయో చూద్దాము. ఓపెన్ చేశాను అది. సో స్పిన్ బాస్కెట్ అనమాట, డ్రైయింగ్ బాస్కెట్ అనమాట అది. సో దానికి పైన కవర్ అనమాట, అది కవర్ ఇచ్చారు. సో డ్రైయింగ్ బాస్కెట్, దాని లోపల వచ్చేసి ఇన్లెట్, వాటర్ పంపించడానికి అని చెప్పేసి దానికి పైప్ ఇవ్వడం జరిగింది. ఆ పైప్ అదిగోండి అలా ఇచ్చారు. ఇంకేమున్నాయంటే
సో ఒక ప్లగ్ కూడా ఇచ్చారు, ప్లగ్ 3 పిన్ ప్లగ్ అనమాట. సో అది ఎందుకు ఇచ్చారో తర్వాత చెప్తాను. సో నెక్స్ట్ వచ్చేసి న్యూస్ అన్ని 3 పిన్ ప్లగ్ అనమాట. సో నెక్స్ట్ అది ఎందుకు ఇచ్చారంటే, సో మనకి పిన్ను రౌండ్ పిన్ అయితే ఇవ్వలేదండి. సో దానికోసం అని చెప్పేసి మనకి అది ఇచ్చారనమాట, ఆ ప్లగ్ అనేది. ఆ ప్లగ్ కనెక్ట్ చేసి దానికి కనిపిస్తుంది. నెక్స్ట్ వచ్చేసి మొబైల్ ఛార్జింగ్ స్టాండ్ అని అది ఫ్రీ ఇచ్చారనమాట ఈ ప్రోడక్ట్తో. అలా అవన్నీ ఇచ్చారనమాట. సో ఇదంతా పూర్తిగా మేము ప్లాస్టిక్తో తయారు చేయింది. ఇప్పుడు దాని ప్రొసీజర్ చూపిద్దాం. అలా ప్లగ్ని ఫిక్స్ చేసుకొని దాన్ని సాకెట్కి కనెక్ట్ చేసేసుకొని స్విచ్ ఆన్ చేసేసుకుందాం. స్విచ్ ఆన్ చేస్తే అది వర్క్ అవుతుంది. టైమింగ్ సెట్ చేద్దాం. ఇప్పుడు ఫస్ట్ టైమింగ్ సెట్ చేసి ఇది వాష్లో ఉంది. సో ఇప్పుడు దాన్ని ఆఫ్లో పెట్టేసి మళ్ళీ వాష్లో పెట్టేసుకుందాం. ఆఫ్లో ఉంటే ఆఫ్, లేదంటే వాష్లో పెట్టుకోవాలి. యాక్చువల్లీ వాష్లో పెట్టుకొని టైమింగ్ ఉంది కదా, టైమింగ్ సెట్ చేద్దాం. జస్ట్ మీకోసం 3 మినిట్స్ అలా చూపిస్తాను. చూడండి, మనం ఆన్ చేయగానే అది ఇన్సైడ్ రన్ అవటం జరుగుతుంది. చూడండి, తిరుగుతుంది. క్లాక్ వైజ్, యాంటీ క్లాక్ వైజ్లో తిరుగుతుంది. 1 క్లాక్ వైజ్, 1 యాంటీ క్లాక్ వైజ్ ఇలా తిరుగుతుంది ఫ్రెండ్స్. సో స్పిన్ మోడ్లో పెట్టేస్తే కనుక డైరెక్ట్ ఒకేగా తిరుగుతుంది, ఒకే లైన్ క్లాక్ వైజ్ తిరుగుతూ ఉంటుంది. అలా ఫ్రెండ్స్, ఇది బ్యాచిలర్స్కి బాగా ఉపయోగపడుతుంది, సింగిల్ ఫ్యామిలీ అయినా కపుల్ అయినా ఉపయోగపడుతుంది. సో మీకు మా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.